รงการชลประทานจังหวัดยโสธร สำนักงานชลประทานที่ 7 ติดตั้งเครื่องสูบน้ำเพื่อบริหารจัดการน้ำ ซ่อยเหลือกลุ่มเกษตรกรเฮ็ดนาปัง ในพื้นที่อำเภอมหาชนะชัย นายศาสตรา พรหมลักษณ์ ผู้อำนวยการโครงการชลประทานยโสธร พร้อมด้วยนายสุรศักดิ์ ศรีเสมอ หัวหน้าฝ่ายช่างกล เจ้าหน้าที่ในสังกัดโครงการชลประทานยโสธร สำนักงานชลประทานที่ 7 นายกองค์การบริหารส่วนตำบลผือฮี และผู้นำชุมชน ร่วมลงพื้นที่ ขออภัยครับ ร่วมลงพื้นที่ติดตามการติดตั้งเครื่องสูบน้ำ เพื่อซ่อยเหลือกลุ่มเกษตรกรในพื้นที่เฮ็ดนาปัง หมู่ที่ 1 และหมู่ที่ 8 ตำบลผือฮี อำเภอมหาชนะชัย จังหวัดยโสธร โดยทำการสูบน้ำจากแม่น้ำซีด้วยเครื่องสูบน้ำขนาด 8 นิ้ว จำนวน 2 เครื่อง ซึ่งเป็นการซ่อยบรรเทาความเดือดร้อน และป้องกันความเสียหายที่อาจเกิดกับข้าวนาปังในช่วงฤดูแล้งนี้ อีกทั้งเป็นการบริหารจัดการน้ำให้เกษตรกรในพื้นที่สามารถทำการเกษตรได้ ค่ะ และก็ผู้ใดนะคะ หากว่าประชาชนได้รับความเดือดร้อนเกี่ยวกับน้ำ หรือว่าทางการเกษตร ก็สามารถที่จะติดต่อขอความซ่อยเหลือโดยตรง ได้ที่โครงการชลประทานยโสธร หรือว่าสายด่วนกรมชลประทาน 1460 ตลอด 24 ชั่วโมงนั่นเองค่ะ